สวัสดีจ้าเพื่อนๆ วันนี้แม่อ้อยสิพามาเบิ่งบรรยากาศหลังจากหิมะตกอย่างหนักแล้วเนาะจ้ะ มื้อหลังมามันก็จะมีแดดสวยงาม มันเป็นท้องฟ้าแจ่มใสคือจั่งฟ้าหลังฝนนะจ้ะ มีหิมะแน่ ท่วมถังสีเลยเด้ เกือบเป็นท่วมถังสีเลย ถังน้ำมันนะ อันนี้เก้าอี้ นี่มันค้างอยู่เก้าอี้ แดดดีบ่หนาวเลย มื้อนี้อากาศบ่ได้หนาวเย็นคือจั่งก่อนมันจะตก ไอ้ตรงทางนี้ย่างขึ้นไปคอกกระต่ายนะจ๊ะ ต้องตักหิมะออกจากไป ให้มันบ่เลิกนะ ย่างไปมันบ่ท่วมรองเท้าเฮา เกลี่ยๆ ออกแล้วก็ย่างไป พาขี่รถออกมาชมวิวเนาะจ๊ะ มาชมวิวซื่อๆ มาชมหิมะซื่อๆ เรียกล็อกดาวน์ เบิ่งบรรยากาศ ยามหิมะตกก็มีแต่หิมะจั่งซี้ล่ะจ้ะ กดซับเบิ่งเอาก่อนเนาะจ้ะเนาะ อย่าเพิ่งเบื่อเด้อพี่น้อง ส่วนกันว่าจะขี่รถออกไปไกลจักหน่อย แล้วก็สิพากันย่างออกกำลังกาย เลยขี่รถมาหาถ่ายรูปก่อน อันนี้ขี่รถแวะหลีกทางรถเกตหิมะ อันนี้คือข้างบ้านพ่อใหญ่เนาะจ้ะ ข้างบ้านที่แม่อ้อยอยู่ บริเวณบ้านแม่อ้อยอยู่แล้วนี่ มันเป็นบ้านนอก บ่แม่นเขตในเมืองเนาะ ประเทศนอกกับประเทศนอก แล้วก็อยู่บ้านนอก เป็นบ้านน้อยๆ ห่างๆ กัน อยู่ไผอยู่มันเหงาคือหยังนี่เด้พี่น้องเอ้ย อยู่ประเทศนอกบ่มีเพื่อนมีฝูงเด้ มีแต่ได้คุยนำยูทูบนี่ล่ะจ้ะ พอได้หายเหงา เข้ามาชมแล้วคันมักคันชอบก็กดไลค์ กดแชร์ กดติดตามให้แม่อ้อยนำแน่เด้อจ้ะ เป็นกำลังใจให้กันในการนำทำคลิปเนาะจ้ะเนาะ บัดทีนี้ก็ให้ภาพบรรยายเด้อจ้ะเด้อ ขอบคุณค่ะที่รับชม สวัสดีจ้า